আরে রিপন। আরে দোস্ত নি। আরে দোস্ত, কই যাস? আর কইস না রে, দেখছেন ঠিক আছে রে? ও, ঠিকই আছে, চূড়া চূড়া ভাব লাগে। ধুর বেটা। আরে কি হইছে বেটা, কই যাস বেটা? আরে বেটা, এই ঢাকাতে বলে শুনো, দিচ্ছে থেকে বুঝেছি, দুই একটা লুক আইবো, গ্রামের এমন আইছে। আমি তো নায়ক হয়ে যাবি এখন, দুদিন পরে আমার টিভির মাঝে দেখবে বেটা, কিতা মাতো। আমি শুনছি তোর টিভির পিছনে দেখাইবো। ওই বেটা, টিভির পিছিয়ে না, সামনেও দেখাইবো, কিতা মনে হয়, আমার দেখতে কিরকম নায়কের মতনই লাগে নি? তোর তো চূড়া চূড়া ভাব লাগে নি। ওই বেটা, চূড়া চূড়া মাছ বেটা, আমি নায়ক হয়ে যাবি দেখি। এই পাবলিকের নায়ক হয়ে যাবি। শুন, আমি তোরে কই বেটা, যে সময় আমার যে বেটা দেখবো না নি মনে হয়, তোর কিন্তু লুক বলাইবো না নি, শুনোস না নি? আই যে সময় আমার দেখবো বেটা কি ভাব, দেখতে দেখবে নায়কের মতন তুই আমার লাগে। যে সময় দেখবো মনে হয় আমি নায়ক হই গেছি। আমার দেখলে বলে লই যাবে, চিন্তা কর। বোন, তোরে আমি নিমু নে, চিন্তা করিস না, তোরে একটা তাল লই না, বয়ে দাঁড়াবো কেন, বুঝছো? আরে বেটা, আমার কি ফকির পাইছো? ফকির না, এটা তো তোরে কইছি না বেটা, আমি তোরে আমার চিন্তা করিস না, তোরে আমি কয়েক মাসের ভিতরে আমি নায়ক হই যাবো গিয়া। তোরে মনে হয় নিমু 2 মাসের ভিতরে। কিতা মনে হয়, আমার দেখলে নিবো নি, কিরকম দেখছেন? হ্যাঁ, তোর তো সে হ্যান্ডসাম লাগতেছে বেটা। ঠিক আছে ভাই। এক কাজ কর, তোর ওই গলার মধ্যে একটা গামছা পরে যাবি। ঠিক আছে রে, গলাত গামছা লাগাইন লাগবো, ক্যাপ লাগাইন লাগবো, তোকে যাইমু বাজারো যাইমু, কিনমু একটা। টুপি উপি লাগাই দিবি, তোরে আরো হ্যান্ডসাম লাগবে। আচ্ছা, দোস্ত, কইলে যখন আমার সেই রকম লাগতেছে, তো তোর কুলাকুলি করে দেও। দেখো দোস্ত, তো যাই আমি, হ্যাঁ? যাও দোস্ত, যাও। আমার দোয়া করিস। এটা ঠিক আছে না নি? ঠিক আছে দোস্ত, ঠিক আছে। যাই, দেখলুই নায়ক আমি। এ নাকি নায়ক হইব, এরে পাতলা, পাতলা নায়কের মতো লাগে। চেংরা, চেংরা নায়ক। এ আবার নায়ক হইব। মানুষ পাইছে না তুকাইয়া। নায়ক, আমি পুরা নায়ক হইছে। কে শাকিব খান, সালমান খান? এরা তো আমি ফেল করে ফালাই দিছি। মনে করেন আমি দেখলুই নায়ক হইছে। কোনো টেনশন নাই। নায়ক আমার যেরকম দেখবো। হায় রে কি ভাব রে, এরকম গেটা শাকিব খান নি পারে এরকম ভাব লইতো। কত সুন্দর ভাব। এই তো জায়গা দেখি কুমারা দেখা।